오늘 일본 전국에 눈도 많이 오는데도 예배 성공하기 위해서 하나님을 사랑해서 모인 우리 성도님들에게 큰 축복이 넘치게 될 줄 믿습니다. 今日は日本全国で大雪となっていますが、神様の子供として祝福を味わうために、このように礼拝にお集まりになった皆さんに神様の豊かな恵みがあることを信じます。 오늘 말씀은 야고보서입니다. 今日の御言葉はヤコブの手紙です。 야고보서는 그 당시에 핍박을 받고 있는 유대인으로서 기독교를 믿는 사람들에게 성도들에게 보낸 편지입니다. ヤコブの手紙はその当時同じ同族であるユダヤ人から迫害を受けていたユダヤ人クリスチャンに向けて書かれた手紙です。 그런 시험 어려움을 당할 때 어떻게 우리가 생활해야 하는가에 대해서 기록한 목적으로 쓴 편지입니다. このような試練、患難の中にいるとき、私たちがどうすべきなのかということを目的に書かれた手紙です。 왜 예수를 믿으면은 좋은 일만이 아니라 나쁜 일도 어려운 일도 오느냐? イエス様を信じているのにどうしていいことばかり続くのではなく、時には大変なこと、また困難、苦しいことが起こるのかということです。 거기에 한 해답과 축복을 말씀한 편지입니다. それに対して回答を示しており、また祝福であることを教えています。 그래서 제목을 시험과 참 믿음의 축복이라는 제목입니다. そこで本日のタイトルは試練と誠の信仰の祝福です。 첫 번째입니다. 왜 시험이 오는 이유가 뭡니까? 一つ目です。試練が来る理由は何でしょうか。 예수를 믿으면은 처음에는 시험 안 옵니다. イエス様を信じたばかりの時は試練はありません。 하나님께서는 시험을 주지 않고 많은 은혜와 응답들을 많이 주십니다. 神様は試練を与えるよりはたくさんの答えと祝福をくださいます。 예수를 믿기 전에 있었던 그런 어려움, 고통이 점점 사라져요. イエス様を信じる前に抱えていた問題や苦しみがどんどん消えていきます。 정말 하나님 자녀가 됐다는 것이 정말 이렇게 행복하는 것이구나, 구원받은 것이 이렇게 중요하구나 것을 알도록 해주십니다. それで神様の子供になったこと、救われたことがこんなに幸せで素晴らしいことなのかと分かるようにしてくださいます。 그런데 한참 지나면 이제 어림도 오고 시험도 옵니다. ですがしばらく経つと問題も来るし試練も来ます。 제 경험을 봤을 때는 두 가지 때문에 그랬습니다. 私の経験ではそれは2つの理由があります。 첫 번째가 오직 그리스도만 다른 거 의지하지 말고 오직 그리스도만 붙잡아라. 一つ目は他のものには一切頼らないで、ただキリストだけをつかみなさいというサインです。 그게 목적입니다. これが試練の目的です。 오늘 경험을 통해서 이렇게 체험해봤습니다. それは自分の経験でも体験しております。 또 한 가지는 오직 전도, 선교만 집중해라. 2つ目の理由はただ伝道と宣教だけに集中しなさいというサインです。 어려움을 올 때 보면 내가 거기에 전도와 선교에 집중하지 않을 때 어려움이 왔어요. 大抵試練があった時を振り返ると、自分が伝道と宣教に集中していなかった時であることが多いです。 그리고 또 세 번째라면은 그 일이 안 되도록 기도나 이게 우리가 그리스도를 향해서 우리 마음이 정말 거기에 가지 않았을 때 그렇단 말이죠. それに3つ目の理由を付け加えると、私たちがただ伝道宣教に心が向かないように、ただキリストに集中して私たちが心を向くように祈っていなかった時に試練が来ることがあります。 오늘 그 성경의 배경을 보면은 유대인들이 기독교인들을 그 당시에 유대인으로서 예수를 믿는 사람들을 핍박을 많이 했습니다. 実際この聖書の背景を見てみてもそうです。その当時ユダヤ人が同じユダヤ人の中でイエス様を信じるクリスチャンたちをとても迫害しました。 처음에는 예수를 믿고 예수가 그리스도다 이렇게 하는 전도를 할 때는 그래도 유대인들이 가만히 이게 봐왔고 또 하지 못하도록 주의만 주었습니다. 最初はイエス様の復活を見て、このイエス様こそがキリストなんだと伝道を始めた時、多くのユダヤ人たちは静観の姿勢をとっていました。ただあまりよそで大きく伝道するなと注意するくらいです。 베드로와 요한을 붙잡아서 주의를 줬어요. ペテロとヨハネを捕らえて注意しました。 근데 이제는 점점 힘을 얻고 초대교회가 힘을 얻고 스테반이라고 하는 집사님이 유대인들에게 설교를 한 거예요. ですがそれからどんどん初代教会が強くなって、執事であるステパノがユダヤ人に向けて説教しました。 너희들이 죽인 예수님이 바로 그리스도다. あなたたちが殺したイエスこそキリストです。 전도하지 말라고 했는데 오히려 자기들한테까지 와가지고 너희들이 죽인 예수가 바로 그리스도이시고 지금 예수님이 하늘 보좌 우편에 계시다.
要するにそんな話をするなと注意したのに、むしろ自分たちのところに来て、あなたたちが殺したイエスがキリストなんだ、そしてその方は神様であり、今も天の御座におられると言われるわけで、言うわけです。 그러니까 유대인들이 스테반을 돌로 쳐 죽였어요. ですからユダヤ人たちが激しく怒ってステパノを石で撃って殺しました。 첫 번째 핍박 순교가 일어났습니다. そして第一の迫害と第一の殉教が起こりました。 그리고 전부 다 그걸로 인해서 막 유대인들이 집중적으로 예수를 믿는 사람들을 공격했습니다. そしてこれを始まりとしてユダヤ人たちが同じユダヤ人の中でイエス様を信じている人たちを集中的に迫害します。 그래서 전부 다 예루살렘과 유다를 다 떠나서 다른 지역으로 다른 나라로 흩어져 나갔습니다. そしてユダヤ人クリスチャンはもうエルサレムにとどまっていることができなくなって他の地域やさらには外国にまで散り散りになっていきます。 그래서 지금 전 세계에 흩어져 있는 사람들에게 유대인으로서 기독교를 믿는 사람들에게 지금 보낸 편지예요. それで今ヤコブがそのように散り散りになっているユダヤ人クリスチャンに向けて書いた手紙であるわけです。 왜 이런 시련이 있느냐? どうして私たちにこのような試練があるのか。 그때 시련 왔을 때는 잘 몰라요. 왜 이런 나한테 이런 고통이 하나님 왔습니까? 大抵もう試練の真っ只中にさらされているときはどうしてこんな試練が来ているのか分かりません。 근데 그게 사실 은혜예요. ですが実はこれは恵みです。 예수님께서 제자들에게 이렇게 말씀했습니다. イエス様は弟子たちにこう言われました。 내가 그리스도라는 것을 너희는 안다. 私がキリストであることをあなたたちは知っています。 인간을 구원하기 위해서 십자가에 죽고 내가 부활했다. 人間を救うために私は十字架で死んで復活しました。 인간의 모든 문제를 해결했다. そうして人間のすべての問題を解決しました。 나만 믿으면 구원받는다. 私を信じれば救われます。 그러니까 이 증인이 돼서 전 세계에 나가서 이 증인이 되라. ですからあなた方はこの福音の証人になって地の果てにまで全世界に出て行って私の証人となりなさい。 믿으면 구원을 받고 믿지 않으면 멸망받는다. この福音を信じる者は救われ、信じない者は滅びます。 근데 유대인들은 안 갔습니다. ですがその御言葉を聞いたユダヤ人たち、ユダヤ人クリスチャンたちが地の果てにまで出ていきませんでした。 유대인으로서 기독교가 됐는데도 안 갔단 말이죠. ユダヤ人としてキリストを信じるクリスチャンではあるんですが、この命令に従って出ていくことをしなかったのです。 왜냐하면 유대인들은요 자기들 없는 음식도 다르고 그래서 불신자들하고 이방인들하고 막 함께 식사할 수가 없어요. なぜならもともとユダヤ人というのは非常に厳しい戒律があって違法人とは共に食事をすることもできません。 그리고 이방인들을 볼 때 뭐 아주 짐승으로 생각해요. また違法人を見るときに獣のように考えていました。 그러니까 가야 하는데 안 가는 거죠. ですから全世界に出ていかなければならないのですが出ていかなかったわけです。 그러니까 억지로 내보내기 위해서 그렇게 핍박을 준 것입니다. それで無理やりにでも彼らを全世界に出て行かせるために迫害で散らしたのでした。 그게 잘된 일이었어요. だからむしろ迫害は良いことだったのです。 근데 다 흩어지고 난 뒤에 약 10년 후에 이 예루살렘의 유대인은 어마어마한 기근이 일어났습니다. というのもこのようにユダヤ人クリスチャンたちが全世界に出て行った後、その後10年後エルサレムの地域に大飢饉が起きます。 기독교인들 핍박했던 유대인들에게 어마어마한 고통이 찾아온 것입니다. ユダヤ人クリスチャンたちを迫害していたユダヤ人たちに大変な苦しみが来るようになりました。 요세푸스라고 하는 역사가가 그 당시에 살았던 요세푸스가 기록한 글이 있습니다. 유대에 대한 역사를 기록한 책이 있습니다. 当時のユダヤ人歴史家であったヨセフスがその当時の状況を残した歴史書があります。 얼마나 기근이냐면은 모든 시민들이 그 안에 있는 유대인들이 다 폭도로 변했어요. どれほどひどい飢饉になったかというと、エルサレム城内にいるユダヤ人たちがみんなボートに変わってしまいました。 그래서 어떤 문이 잠겨진 집은 무조건 쳐들어가서 그 왜 문이 잠겼냐면 음식이 있기 때문에 잠겼다는 것을 알고 가서 쳐들어가서 다 뺏는 거예요. 鍵がかかっている家はすなわちこの家には食べ物があるんだと思って全員で押し入ってその食べ物を略奪しました。 그리고 얼굴이 좀 살이 있는 사람, 아주 마르지 않는 사람 사람이 사는 집에는 음식이 있다고 생각하고 먹을 거 싶다고 그 집을 쳐들어가는 거예요. また血色がいい人、そんなに痩せ細ってない人の家にはまだ食べ物があるに違いないと思ってその家に押し入って食べ物を奪いました。 먹을 게 없었어요. もうそれくらい食べ物がなかったのです。 근데 심지어 아버지가 자식의 입속에 들어있는 음식을 뺏어 먹는. しまいには父親、母親が自分の子供の口の中にある食べ物を奪い取って食べるほどです。 그러니까 굶어 죽는 사람이 막 넘치는 거예요. このように餓死する人が溢れていきました。 무덤 처리도 못했어요. ですからもう埋葬することさえできません。 그래서 뭐 길에 다 버린 거예요. ですから死体が道端に放り出されている。 그래서 그 예루살렘 유대에는
어마어마한 시체 썩는 냄새가 넘쳤어요. このようにエルサレムの町は死体の腐敗する匂いでいっぱいになりました。 10년 후에 그런 일이 벌어졌단 말이죠. ユダヤ人クリスチャンが散り散りになった10年後にそんなことが起こったのです。 만약에 거기 남았더라면 다 굶어 죽을 뻔했어요. もしこの迫害がなくて彼らがエルサレムに残ったままだったら彼らも一緒に餓死したでしょう。 그게 사도행전의 11장에 나오는 내용도 있습니다. このことは使徒の働き11章でも触れられています。 그런데 그 안디옥에는 교회는 그런 기근이 없었단 말이죠. ですがそうやって全世界に出ていったユダヤ人クリスチャンが建てたアンティオキ教会にはそのような飢饉はなかったのです。 우리가 어떤 어려움이 오면은 왜 그럴까? 왜 이렇게 이러면 나한테 문제 올까? 그런 생각하는데 다 하나님의 계획이 있어요. 私たちに何か試練があるとどうして私にこんなことがあるんだと恨んでしまいますがそこには全て神様のご計画があります。 물론 어렸을 때 아주 우리가 자녀를 키울 때도 마찬가지죠. 갓난 아이 3살, 5살 먹을 때까지 누가 부모가 잘못했다고 때리지는 않죠. 私たちが子育てをする時もそうでしょう。例えば生まれたばかりの赤ちゃんから1歳、2歳までは何か悪いことをしたからといって鞭を振るってまで教育する人はいません。 초등학생이 됐는데도 잘못하는 일을 막 하면은 이제 그 때려야지 어떻게 해요? ですが小学生になっても何度注意されても同じ間違いを悪いことをするという時は鞭を打ってでも直さなければなりませ 그것이 ん。 미워서 그게 아니라 잘 되라고 하는 것이죠. それは子供を憎んでいるからではなく子供がよく成長してほしいと思うからでしょう。 우리를 예수 믿게 해서 구원받게 해서 전 세계 가서 복음 전해서 복을 받으라고 했는데 안 가니까 그렇게 사랑의 매를 때린 것입니다. 同じく私たちがイエス様を信じてそれでとどまるのではなく全世界に出て行ってこの福音を伝えてほしいというのが神様の目的ですが私たちがある程度信じてから時間が経ってもそれをしないときは神様も愛の鞭を振るわれるわけです。 하나님이 힘이 없어서 가만히 있는 게 아니에요. 私たちに試練が来たとき神様が無力だからその問題を解決できないから放置されているわけではありません。 힘이 없어서 유대교인들이 기독교인을 비판하도록 한 게 아니에요. 神様に力がなくてユダヤ人たちがユダヤ人クリスチャンを迫害するのを止められなかったわけではありません。 또 12장에 보면은 그 사도 야고보가 헤로도 왕에게 목이 잘려 죽습니다. さらに12章を見てみるとイエス様の12弟子であった使徒ヤコブがヘロデ王によって惨殺され殉教してしまいます。 그 야고보도 마찬가지로 지금 예루살렘에 있었던 거예요. このヤコブもエルサレムに残っていた人でした。 헤로도 왕은 그 유대인들이 기독교인을 죽이니까 막 좋아하니까 죽인 거죠. ヘロデ王はユダヤ人たちの人気取りのためにクリスチャンであったヤコブを殺したわけです。 근데 또 요세푸스라는 사람의 기록에 의하면은 그 헤로도 왕은 바로 그 후에 바로 그 이 배에 심한 병이 생겨가지고 나흘 동안 엄청나게 고통을 당하다가 죽었습니다. ですが同じく歴史家であるヨセフスの記録によるとその後ヘロデ王は4日間ひどい腹痛に苦しんだ後死にました。 왜 그러면 그런 일을 허락하겠냐 이 말이죠. どうして神様はヤコブが殺されるという殉教をお許しになったのでしょうか。 그 일을 인해서 전부 다 흩어지라는 거죠. むしろその迫害によってさらにクリスチャンたちが散っていくためです。 깨닫게 하게 하는 것이죠. 悟らせるためでした。 그래서 유대인들의 핍박은 이 기독교 유대인들이 전 세계에 흩어져서 선교할 수 있는 기회가 되었습니다. ですからユダヤ人たちによる迫害はむしろクリスチャンたちが全世界に出て行って宣教するきっかけになりました。 처음엔 고생하고 힘드니까 이게 어렵다. 그렇지만 믿음을 가지고 그건 하나님의 뜻이고 하나님이 선교하라는 것이고 그래서 믿음을 가지고 기다리면 그 기쁨 그게 하나님의 축복이라는 것을 아는 것이죠. 最初はこれの試練が苦しくて問題だと思っていましたが神様のご計画があるという信仰を持って待っていたところむしろその中にある神様のご計画を見るようになったわけです。 믿음이 있으면 인내를 할 수가 있습니다. 信仰があれば試練にも忍耐することができます。 믿음이 없으면 인내를 못 해요. ですが信仰がないと試練の前で忍耐できません。 어려움 오면은 못 견뎌요. 苦しみや試練が来ると耐えられません。 하나님이 힘이 없어서 가만히 있는 게 아니에요. ですが神様は無力でそれを放っておいているわけではないという 전부 こと 알고 です。 있어요. 神様はすべてご存知です。 우리 미래까지 두고 다 알고 있어요. 私たちの未来のことまで全部見据えて神様はなさっておいでで 우리를 す。 잘 되게 하기 위해서 私たちを良くするために 세계복음하는 사람이 世 되도록 界福音化する人にさせるために 온전한 사람이 되도록 より完全な人にならせるために 아멘. 그 다음에는 이제 AD 64년부터는 로마 제국이 황제들이 이제 기독교를 핍박했습니다. さらに紀元後64年からはユダヤ人からの迫害ではなくローマ皇帝による迫害が始まりました。 그게 보통 핍박이 아니었습니다. ですからもう国家全体による迫害でしたのでさらに大規模なひどい迫害になります。 그러면 왜 그랬을까요? その迫害の理由は何でしょうか。
그 단순한 것이 아니라 하나님이 다 허락하신 거란 말이죠. これはただ起きた出来事ではなく、すべて神様がお許しになったことです。 하나님이 로마 제국보다도 황제보다 힘이 없어서가 아니에요. 神様がローマ帝国より、ローマ皇帝より力がなくて、彼らを迫害にさらしたわけではありません。 마귀 사탄보다 힘이 없어서가 아니란 悪 말이죠. 魔サタンより力がないから迫害を止められなかったのではありません。 로마 제국 사람들에게 복음을 전하고 황제까지도 복음을 전하라. ローマ帝国の人々に福音を伝え、皇帝にまで福音を伝えさせるように悟らせることが目的でした。 권력자까지도 복음을 전하고 너희들이 권력자까지 되라는 하나님의 목적이 あ 있었습니다. なたたちが権力者に福音を伝えるため、あなたたちも権力者になりなさいというメッセージがありました。 처음에는 그런 생각이 없었습니다. 最初は全くそのような考えが思いつきませんでした。 그런데 어려움을 통해서 깨달은 것이죠. ですがこのような迫害を通して初代教会は悟っていくようになります。 그럼 깨달으면 기회를 주십니다. 悟るチャンスを与えてくださいました。 깨닫고 있으면 기회를 주신다니까. 悟ると神様はそれが実現されるチャンスを与えてくださいます。 AD 162년부터 190년 동안 로마 제국에 큰 전염병들이 역병이 발생했습니다. というのも162年から190年頃までローマ帝国に大変な疫病が流行ります。 그래서 절대 기독교인들을 고급 장교로 쓰지 않았는데 이제는 군인이 없으니까 기독교인들을 자기들이 핍박했던 기독교인들을 고급 장교로 채용하기 시작했어요. その疫病によってどんどん人材が失われていくので、それまではクリスチャンたちというのは決して軍人の将校として取り立てることはなかったのですが、優秀なクリスチャンたちを将校として取り立てるようになっていきます。 그러니까 이제 기독교인들이 찬스가 왔다는 것을 아니까 가서 열심히 충성하고 열심히 싸웠어요. クリスチャンたちが権力の現場に行くチャンスだということに気づいたので、彼らは誰よりも忠誠して軍人の務めを果たしました。 그래가지고 황제에 가장 가까운 그런까지 올라갔어요. その結果、皇帝の非常に身近な側近にまで上り詰めていきます。 많은 사람들이요 막 출세하고 성공하고 그것을 기독교인들이 어떻게 심지어 잘못됐다고 생각하는 사람들도 있어요. 多くのクリスチャンたちが出世すること、権力を持つようになることは間違いだ、それは俗のすることだと考えるイメージが強いです。 자유주의 신학교에서 자유주의 신학을 하는 사람들은 그런 생각을 해요. これは自由主義神学を持っている人たちはこういう考え方をします。 그런 통에 예를 들어서 독일 같은 경우는 100%가 다 기독교인이었어요. 거의 例えば自由主義神学だったドイツはどうでしょうか。彼らはもともと 100% がクリスチャンでした。 근데 어느 날 불신자 히틀러가 최고의 권력자가 돼가지고 다 독일을 다 장악해서 세계 전쟁까지 일으켰습니다. ですがある日、未信者のヒトラーが権力者になって第二次世界大戦まで起こしていくでしょ 왜 그렇습니까? う。なぜでしょうか。 최고의 권력, 최고의 우회가 기독교인이 돼야 하는데 그 못 돼서 그렇단 最 말이죠. 高権力者がクリスチャンであり神様の人である必要があるのに、そのことを全く見失ってしまったわけです。 그를 깨닫게 하기 위한 것이란 말이에요. ですからそれを悟らせるためでした。 불신자가 우회가 되면 그게 어림이 온다 이 말이죠. 未信者がトップになってしまうと国全体が問題が来るということです。 사탄이 역사하게 해버린다. なぜなら悪魔が働くからです。 이 기독교인들이 눈이 떠졌습니다. そこでクリスチャンたちの目が開かれました。 위에 올라가는 것을 목적으로 했단 말이죠. トップに上り詰めていくことを目的にするようになったの 그래서 です。 시대를 바꾸는 것을 목표로 삼았어요. そして時代ごと変えていくことを目標にしました。 그래서 200년 AD 200년 이후부터는요. 이제 핍박이 아니라 아주 교회에 아주 그 교회를 믿는 예수를 믿는 것을 아주 당연하고 자랑스럽게 そ 생각했었어요. れで紀元後200年頃からはもう教会が迫害されるだけの存在ではなく、むしろ他の人たちが教会に行くことに憧れるようなそういう力を持っていくようになりました。 200년까지는 집에서들 예배드렸는데 이제는 큰 예배당을 짓고 예배당에서 멋있게 예배드리는 그런 시대가 왔습니다. 実際に200年までは人々がクリスチャンの家それぞれの家に集まって礼拝をしていましたが、あまりにもたくさんの人たちが集まってくるので立派な教会堂を建ててその教会堂で礼拝するようになっていきます。 그런 좋은 시대가 왔는데 이제는 그런 좋은 시대가 오니까 이제는 교회끼리 싸우는 거예요. 교회끼리. そのように素晴らしい時代が来たのですが、そのように教会がリバイバル大きくなった後何が起こってしまったかというと、教会同士が分裂して争うようになってしまったのです。 그러니까 하나님께서 예수님께서 그렇게 어리지 않아요. 그런 신앙은. 그래서 또 성장하기 위해 또 한 번 마지막 핍박이 대대적인 핍박이 일어났습니다. そんな信仰は幼い信仰でしょう。そこで神様はさらにその信仰を成長させるために最後の大迫害が起こります。 그리고 그 핍박을 이후에 완전히 기독교가 됐습니다. そしてこの最後の大迫害を乗り越えた後、ローマ帝国は完全にキリスト教国家になります。 황제 중에는 기독교를 편에 들은 사람과 반대편에 있는 사람들이 있었어요. それまで歴代の皇帝たちの中ではキリスト教の味方をする皇帝と迫害する皇帝たちが出てきまし 근데 た。 박해했던 그 황제들은 한결같이 사살이나
그 암살당했습니다. ですが迫害する皇帝たちはみんな自殺するか暗殺されました。 기독교 편에 든 사람들은 잘된 그 하나님께 많은 축복을 받았어요. 教会を味方した皇帝たちはたくさん祝福されました。 그게 역사가 증명합니다. それが歴史が証明していることです。 그러니까 우리에게는 전부 유익되게 하는 것이에요. ですからどんな試練もすべて私たちにとっては有益です。 우리가 강하게 되게 해요. 私たちを強くするためです。 우리가 정말 온전하게 되기를 원해요. 私たちが完全になるためです。 왜냐면 이제 갓 태어난 아이에게는 그런 거 바라지 않아요. なぜなら生まれたばかりの赤ちゃんにはそこまで求めないでしょ 뭐 잘못된 것도 귀여워요. う。もう悪いことをしてもそれすら可愛いです。 똥 싼 것도 좋은 거예요, 그냥. うんちを漏らそうがそれすらも可愛いです。 그걸 사진 찍어가지고 보내기도 하고. むしろ可愛いと言って写真を撮ってシェアしたりします。 근데 초등학생이 그러면은 누가 뭐라고 하고 때리죠. ですが小学校の高学年、しまいには中学生になってまでお漏らしをしたらこれはもう叱るしかないでしょう。 정말 좀 크나 이거죠. これは大変なことだと考えて바르게 やっていく 들어야 でしょう。正しく育つようにと。 자기 사랑하니까 그렇죠. なぜなら愛するからそのように教育するわけです。 옆집 아주머니가 아저씨가 그러지 않아요. 自分の子供がそうなっているのを隣の家のおじさんやおばあさんが叱ったりはしません。 내 자식이니까 자녀니까 그런 거죠. 自分の子供なので興味を持って関心を持って正そうとするわけです。 그래서 여기 말씀하신 대로 어떤 시험이 오면은 어떤 시련이 오면은 그걸 기쁘게 여기라. ですから書いてある通りです。試練も喜びなさいと書いてあります。 그 시련을 통해서 믿음이 자라고 なぜならその試練によって信仰が試されるからです。 그리고 인내도 인내도 信仰が 얻게 試さ 한다. れると忍耐が生じる。 그래서 온전한 사람이 된다. そのようにして何一つ欠けたところのない完全なものとなります。 그래서 강한 사람이 돼서 전도 선교하는 사람이 되는 このよう 거죠. に完全なものとなって伝道宣教に向かっていくわけです。 목적이 그것이에요. 目的はこのことです。 로마서 5장 또 3절에서 5절에도 그렇습니다. ローマ5章の3節から5節もそうです。 다만 이뿐 아니라 우리가 환난 중에도 즐거워하나니 이는 환난은 인내는 연단은 소망을 이루는 줄 아미로다. 소망이 우리를 부끄럽게 하지 아니함은 우리에게 주신 성령으로 말미암아 하나님의 사랑이 우리 마음에 부은 바 됨이니라. そればかりではなく患難さえも喜んでいます。それは患難が忍耐を生み出し、忍耐が練られた品性を生み出し、練られた品性が希望を生み出すことを知っているからです。この希望は失望に終わることはありません。なぜなら私たちに与えられた聖霊によって神の愛が私たちの心に注がれているからです。 오랫동안 2년 이제 가까이 지나는 2년이 되는 이 코로나 시즌에 여러 가지 불편한 점도 있고 힘든 경우도 있습니다. 丸2年以上続いているこのコロナ禍の中で不便なこともありますし、また大変なこともあります。 하나님 힘이 없어서 코로나를 있게 한 게 아니에요. ですが神様の力がなくてコロナ禍が終わらないわけではありません。 코로나가 생긴 게 하도록 한 게 아니라 이 말이죠. 神様が止める力がなくてコロナ禍が広まるようになったわけではないということです。このコロナ禍にも目的がありま 빨리 す。 코로나 끝났으면 좋겠다. 그게 아니라 이 코로나를 통해서 내가 유익을 주게 하는 것입니다. ですから私たちは早くコロナ禍が収束してほしいと思うレベルではありません。必ずこの中に私たちの益があるということです。 믿음이 자라게 하고 私たちの信仰が成長するようにされ、 더 큰 응답을 받게 하는 よ 것입니다. り大きな答えを受けるための神様の計画です。 전도 선교를 더 하기 위한 よ 것이에요. り伝道宣教させるためです。 우리 교회 같은 경우는 지금 보면은 이 코로나 때문에 그 줌으로 많은 스리랑카, 인도, 파키스탄 여러 목사들에게 늘 메시지를 매주마다 합니다. 本教会の場合はむしろコロナ禍の結果このズームなどで毎週スリランカ、パキスタン、またインドの牧師たちと毎週メッセージをしています。 더 많은 교회는 더 전도 선교 또 믿음이 더 자라는 기회가 됐어요. むしろ教会にとってはもっと信仰が成長して伝道宣教に向かっていく機会になりました。 그 유익이 됐단 말이죠. 私たちにとって有益だったわけで 왜냐 す。 하나님이 우리에게 유익을 주려고 한 거예요. なぜなら神様はすべての出来事を私たちに有益なものとしてくださっているから 믿음을 で 더 す。 자라게 하고 私たちの信仰がもっと成長し、 더 우리를 온전하게 하는 もっ 것입니다. と私たちが完全になるように、 그를 알기를 주님은 원하십니다. その試練の理由を知ることを神様は願っておいでです。 아멘. 두 번째입니다. 그러면 꼭 어떤 시련을 통해서 살아야 하는 것이냐? では2つ目です。だからといって試練を受けないと悟れないというのではいけないでしょう。 꼭 매를 맞아야 잘합니까? 鞭を打たれないと自分が正しくならないというのではいけないでしょう。 그건 아닙니다. そういうわけではありません。 하나님께서 원하신 것이 무엇인가를 분명히 알면은
그렇지 않고 그런 어림없이 되는 것입니다. 試練に見舞われずとも前もって神様の願いが目的が何かを知って進んでいくものが一番祝福です。 저 하나님의 5가지를 잘 우리가 알면은요, 계속 하나님께서는 기뻐하시고 계속 응답해 주세요. ですから私たちが5つの確信をよく知っていれば神様は私たちを祝福しまた答えてくださいます。 첫 번째, 종교가 아닌 복음을 믿어라. 一つ目は私たちは宗教ではないただキリストの福音を信じるということです。 종교는 무조건 하나님을 믿는 거예요. 私たちはただ神様を宗教というのはただ単に神を信じることです。 그건 종교입니다. それではただの宗教です。 그건 유대교나 그렇습니다. ユダヤ教もどんな宗教も神は信じているでしょう。 그게 아니라 하나님의 약속을 믿는 で 것입니다. すが私たちは神だけを信じるのではなく神様の約束を信じるものです。 아버지 하나님께서는 외아들을 보내주셔서 우리 인간을 구원하겠다. 父なる神様は一人子を使わして私たち人間を救うと契約されました。 그걸 믿는 것입니다. その契約を信じます。 아들 예수 그리스도는 오셔서 십자가에서 다 모든 문제를 해결해 주셨습니다. その御子キリストは実際にその契約通りに来られ十字架で全ての問題を完了されました。 우리의 근본 문제인 사탄을 머리를 깨뜨리고 私たちの根本問題である悪魔の頭を踏み砕き 모든 죄를 용서해 주시고 全ての罪を許し 사망의 생명을 옮겨 死 주셨어요. から命に移してくださいま 십자가에서 した。 다 이뤘다. 十字架で完了した。 그걸 믿으라는 거죠. そのことを信じなさいと言われます。 그걸 안 믿으니까 시련을 주는 거예요. ですがまだ終わってないと思ってしまうので試練も来たりするわけです。 불신자들은요, 잘 믿으면 되는데 안 믿으니까 사고도 나게 하고 병도 걸리게 해가지고 그래서 손을 들고 이제 믿는 거죠. 未信者の場合は福音を聞いても信じないので時には病気があったりまたは事故が起こったりしてもう自分を全部下ろして福音を聞くようにもされます。 또 예수 믿는데도 확실히 믿으면 될 텐데 종교식으로 믿는 거예요. 그리스도께서 다 끝냈다는데 안 믿네요. 다 ま 안 たイエス様 끝났다고. を信じていても本当に素直にただ信じればいいんですがまだ宗教的に自分でまだ終わってないと思ってしまいます。 왜 약속을 안 믿냐 이 ど 말이죠. うして約束を信じないのかと言われるわけです。 예수님은 다 끝냈다고 하는데 イエス様は完了したとおっしゃっているのに 내가 십자가로 다 끝냈다. 私が十字架で全て終わらせた 그걸 믿으면 되는 것입니다. これをただ信じるだけです。 아멘. 그리고 믿는 우리에게 예수님께서 아들 예수 그리스도는 성령을 보내주시겠다. また信じる私たちにイエス様はこのように約束されました。聖霊を使わします。 성령을 보내주시겠다. 聖霊を使わします。 그 약속하신 대로 보내주셨어요. そしてその約束通り私たちに聖霊が宿りました。 우리 속에 성령이 계신 것을 믿는 거예요. 私たちのうちに聖霊様がおられることを信じることです。 구원받은 하나님 자녀라는 증거로 성령을 주셨어요. 私たちは救われた神様の子供だという証拠でもう聖霊様が与えられています。 영접하는 자 곧 그 이름을 믿는 자에게는 하나님 자녀가 되는 권세를 주셨으니 受け入れる者すなわちその名を信じた人々には神の子供とされる特権をお与えになった。 영접하는 순간 예수님을 믿는 순간 성령이 受 들어오셨단 け入 말이에요. れた瞬間イエス様を信じた瞬間特権として聖霊様が私たちに宿っておられます。 에베소서 1장 13절에 성령으로 인감을 찍어 주셨단 エ 말이에요. ペソ1章13節を見てみると約束された聖霊をもって勝因をされましたと書いてあります。 그 구원의 확신을 가져라 이거죠. ですからこの救いの確信を持ちなさいということです。 왜 문제가 오냐? 구원의 확신이 없을 때 문제가 옵니다. どうして問題が来てしまうんでしょうか。私たちに救いの確信がない時です。 구원의 확신이 없으면 사탄이 공격해 와요. 救いの確信がないとサタンの攻撃がやってきます。 구원의 확신을 갖도록 하기 위해서. 救いの確信を持たせるために時には試練が起きます。 내가 그리스도가 모든 문제 끝냈고 나는 구원받았다는 확신 가지면 절대 문제 안 와요. 私のキリストがすべての問題の解決者であり、私はすべての問題を解決された神様の子供だという確信があれば問題はありま 뭐 せん。 잘못했으면 회개하면 용서해 준다는 믿으면 사죄의 확신을 가지면 절대 문제 안 와요. もし間違いをしてしまったとしても、神様がすべて許してくださるという許しの確信があれば問題はありません。 정말 내가 용서만 받았는가? でも大抵の場合、本当にこれが許されるのか、 내가 천국에 갈 수 있을까? こんなんで私が天国に行けるのか、 그런 생각, 그렇게 희미하게 확실하게 구원의 확신이 없으니까 문제가 오는 거예요. そのように揺れてしまい、救いの確信がないので問題も来てしまうのです。 나는 하나님 자녀다. いや、私は神様の子供だ。 나는 성령이 내 안에 계시는 성전이다. 私は聖霊様が宿っている神殿なんだ。 그걸 확신 갖는 것입니다. そのことに確信を持ってください。 승리 확신. 勝利の確信もです。 마귀는 나를 이길 수 없다. 悪魔は絶対に私に勝てない。 나는 저주와 재앙을 받을 자격도 없었다. 私は呪いと災いを受ける資格すらない。 지옥 갈 자격도 없었다. 地獄に行く資格もないんだ。 아멘.
세 번째는 생명, 그래서 생명과 능력이 넘치는 하기 위한 것입니다. そして3つ目は私たちが命と力の運動にあふれていることです。 하나님께서 내게 모든 축복을 다 주셨어요. 神様は私たちにすべての祝福をください 하나님 ました。 자녀가 되기 때문에 神様の子供だからです。 마귀를 이길 권세를 주셨어요. 悪魔に勝つ権威をくださいまし 성령 た。 충만의 축복을 聖 주셨어요. 霊10万の祝福をく 그래서 ださいま 성령 した。 충만을 받고 이 마귀를 이기는 승리 확신, 이 흑암을 결박하고 성령 충만을 받는 것입니다. この聖霊10万を持って悪魔サタンを打ち砕く力を使っていくことです。 내가 성령 충만이 안 되면은 사단이 자꾸 공격을 하려고 해요. 自分が聖霊10万でないと悪魔サタンが働きます。 왜 성령 충만을 받으라. ですから聖霊10万を受けなさい。 성령이 우리 안에 계신단 말이죠. 聖霊様が私たちのうちにおられるのです。 그래서 내가 하는 것이 아니라 이제는 세 번째 약속은 성령께서 다 하시겠다는 약속이에요. ですからこの命と力の運動というのは私がするのではなく聖霊様がなさせてくださるということです。 예수님은 믿어요. イエス様を信じています。 성령도 믿어요. 聖霊様も信じていま 그런데 す。 내 안에 예수님이 들어오셔서 성령이 들어서 성령님이 다 하신다는 것은 안 믿어요. でも私のうちに今聖霊様がおられてその聖霊様が全部なしてくださるんだということはなかなか信じません。 그래서 자기 힘으로 하는 거예요. それでついつい自分の力でやろうとしてしま 자기 う 힘으로 の 하는 게 です。 힘드는 거예요. 自分の力でやろうとすると大変です。 그런데 마귀에게 지는 거예요. 悪魔には負けてしまいます。 내 힘으로 하는 게 아니라 예수 그리스도의 힘으로. ですから自分の力ではなくイエス・キリストの力で 성령으로. 聖霊様の力で 공부도 성령으로 하고 勉強も聖霊様の力で 일도 성령으로 仕 하고 事も聖霊様の力 물론 で 전도도 성령으로 하고 もちろん伝道も聖霊様の 그게 力 우리가 で 받은 약속이에요. これが私たちに与えられた約束です。 그것을 자꾸 알려주는 것이 설교입니다. このことを思い起こさせてくれるのが説教です。 그것을 누리는 것이 이 기도예요. そしてこのことを味わうのが祈りです。 그러면 내가 이 신비주의가 사라져요. 味わっていくと自分の 신비주의, 神秘主義がなくなっていきま 어떤 す。 율법주의가 사라져요. また自分の立法主義がなくなっていきます。 다 주님이 하시는구나. すべて主がなされるんだ 그래서 という 오직 ことが分かり 내가 ま 할 す。 것은 오직 그리스도, だから私のすべきことはただキリストしかない。 오직 하나님 나라, ただ神の国だけだ。 오직 성령이다. ただ聖霊10万だ。 그런 올바른 색깔이 되기를 원하는 것이죠. このような正しいカラーになることを神様は願っておられます。 오랫동안 예수 믿어도 그 색깔이 없는 사람이 많아요. 長いことイエス様を信じていてもこのカラーがない人たちが多いです。 뭐 완벽하지도 않는데 막 율법주의 사람 너무 많습니다. 自分も完璧ではないのに物事を見るときに立法主義の目で見る人がとても多いです。 그러면 문제 와요. すると問題がきます。 그러면 그것 때문에 그렇다는 것을 못 깨달아요. でも自分のこの立法主義のせいで問題が来ているんだということを悟らない。 다윗 때 율법주의자 남은 사람을 탓하는 것이 대개 특징이에요. というのも大抵立法主義になってしまうと何か問題が起こったらそれを人のせいにしてしまうからです。 원인이 자기에 있는데 原因は自分なのに 율법주의는 그랬습니다. 立法主義はこうなってしまいます。 그래서 율법주의 아니라 오직 그리스도. ですから立法ではなくただキリスト。 내가 완전히 그리스도가 아니기 때문에 私がただ完全にキリストじゃなかったからだ。 오직 전도 선교가 내 목적이 아니기 때문에 ただ伝道宣教が自分の目的じゃなかったからだ。 오직 성령 충만이 아니기 ただ 때문에 聖霊10万でなかったからだ。 그래서 이런 사탄 역사가 있구나. だからこういうふうに悪魔が働いていたんだ。 사탄이 역사한 거지 사람이 역사한 게 아니란 말이죠. 悪魔が働いたのであって人のせいではないのです。 사탄을 결박하고 사탄을 미워하는데 사람을 미워해요. その悪魔を踏み砕いて悪魔に敵対心を持たなければなりませんが人に敵意を持ってしまいます。 그러면 이렇게 사탄이 공격하는 거예요. それではサタンの攻撃が続くでしょう。 근데 하나님 사랑하는 게 그걸 깨닫게 하기 한 거예요. ですが神様は愛の神様ですから試練を通して私たちが悟るようにされます。 뭘 나쁜 뜻이 아니라 깨달아라. 私たちに悟りなさいというメッセー 사랑해서 ジです。 그렇다는 말이죠. 愛の鞭であることです。 아멘. 깨달으면 되는 겁니다. 悟れば全て終わります。 그래서 정말 마지막 다섯 번째는 오직 그래서 전도 선교하는 거예요. ですから最後の5つ目、全ての目的はただ伝道宣教のためです。 그것 때문에 그렇습니다. このことのためです。 바울은요 유대인들이 이 바울을 죽이려고 하여튼 이 지명 수배자 1번이 바울이었어요. とにかく伝道者パウロはユダヤ人に憎まれていました。ですからユダヤ社会の中でパウロは指名手配を受けたもう第一ナンバーワンだったわけです。 바울이 나타났다면 죽이려고 막 악을 썼던 것입니다. パウロさえ現れればユダヤ人たちがやってきてパウロを捕まえて殺そうとしていま 그리고 した。 바울은 한 군데 오래 못 있어요. 다른 데로 가야 해요. ですからパウロは一つの場所に長くとどまることができませんでした。すぐ居場所を変えないといけなかったくらい 그 で 덕에 す。 세계복음화가 된 거예요. ですがむしろそのように追われ続けたことで世界宣教がなされました。 안 잡히고 잘 하던 바울은 다음 옮겨갔습니다. パウロは捕まることなくどんどん次の地域へと移動していって世界宣教を広げていきました。
그런데 마지막에는 이제 바울이 자기를 죽이려고는 유대인들의 본거지인 예루살렘에 갔습니다. ですが世界宣教を終えて最後にはパウロが自分を殺そうとするユダヤ人たちでいっぱいのユダヤ人の本拠地であるエルサレムに行こうとします。 아니 자기를 죽이려고 하는 그 본거지에 가는 것은 어떻게 된 일입니까? 自分を殺そうとするもう決死隊がいるその本拠地に乗り込むというのはどういうことでしょうか。 그러니까 유대인들이 잘 왔다 하고 이제 바울을 잡았어요. ですからユダヤ人たちは待ち構えていたぞということでパウロをすぐに捕らえます。 바울은 그걸 알고 금방 천부장을 불렀어요. 천부장한테 나를 봐달라고 요청을 했습니다. ですがパウロは自分が本当に秘密裏に殺されてしまう危険性があると分かっていたので、法的な規則にのっとるようにローマの千人隊長に自分の身辺を守ってくれというふうに言いました。 신변의 보호를 받고 이 카이사라는 그 지역으로 옮겨갔습니다. そしてローマの兵士による身辺の保護を受けながらカイザルの皇帝の前にまで裁判を受けるようになります。 기적적으로 살아났죠. そして奇跡的に生き延びていきます。 거기서 2년 동안 있다가 そしてローマで2年間滞在し、 로마가 아니라 카이사. カイサリアで2年間滞在し、 그래서 총독들에게 복음을 전하고 이제 내가 노마도 바야를 하고 이 로마로 이제 간 거죠. そしてカイザリアではローマから派遣されたユダヤ総督に伝道したりして、その後は私がローマも見なければならないということでローマに行こうとします。 그러니까 이제 유대인들이 화가 난 거죠. 자기가 죽이려고 했던 바울은 못 잡으니까. ですからユダヤ人はもう腹が立って仕方がないわけです。あんなに殺そうとしていたパウロには手出しができなくなったからです。 바울은 안 죽었단 말이죠. 전도하니까 몇 번 죽을 일도 있었는데 안 죽고 다 잘 지나갔어요. どうしてパウロはあんなに殺されるしかない状態だったのに殺されなかったのか助かったのかというと、パウロが伝道宣教し続ける人物だったからでした。 그러니까 이제 바울을 못 잡으니까 그 화풀이를 예루살렘에 있는 교회의 가장 지도였던 야고보를, 오늘 야고보서를 기록한 야고보를 잡은 거예요. そこでユダヤ人たちはパウロを殺すことはできないので、その腹いせをしようと思ってエルサレム教会の指導者だった今日のヤコブ書を書いているヤコブを捕らえます。 그리고 성전은 왜 가장 높은 곳에 세워놓고 밀어서 땅에 떨어져 죽인 것입니다. そしてヤコブを一番神殿の高いところに引き立てていって、そして神殿の頂から突き落として殺そうとします。 근데 안 죽으니까 돌로 쳐 죽였어요. ですが奇跡的にヤコブは死にませんでした。それでも死んでいなかったのでユダヤ人たちはヤコブを石で撃って最後には殺します。 아무튼 우리가 전도 선교하면은요 정말 위험한 일도 있지만은 그 사람은 죽을 수가 없어요. 전도 선교하는데 왜 죽어요? 私たちが伝道宣教の中で危ない目やまた苦しみもあるかもしれませんが、決して死ぬことはありません。なぜなら伝道宣教をしている人だからです。 우리 교회가 이 전도 선교만 이제 한다면 문제 없습니다. 同じく福音宣教協会がただ伝道宣教をするならば何も問題はありません。 그래서 자꾸 옆길로 가려고 하니까 문제가 오는 거예요. ですがこの伝道宣教を見失って脇道にそれようとすると試練が来ます。 다른 데 더 목적을 두고 관심을 두니까 옆길로 가는 거예요. 他のことに目的やまた関心が持ってしまうので脇道にそれてしまうのです。 오직 그리스도. ですがただキリスト、 우리가 정말 구원의 확신 가지고 私たちがこの救いの確信を持って 감사하면서 성령 충만 받고 感謝しながら聖霊充満を受けて 율법이나 그런 거 그렇게 치우치 말고 오직 전도 선교만 하란 말이죠. 行いとか他のものにそれることなくただ伝道宣教に向かっていくことです。 그러면 문제 오지 않아요. すると問題は絶対に来ませ 문제 ん。 올 것 같지만은 더 축복을 받고요. 問題のように見えますがむしろ祝福に変わります。 아멘. 그건 성숙한 사람이니까. なぜなら信仰が成長した人だからです。 잘 자라는 사람을 왜 때립니까? 何の問題もなくうまくやっている人を叱ることはしないでしょう。 잘한다고 칭찬하죠. むしろいいぞいいぞと褒めるでしょう。 그렇게 받는 거예요. 私たちもそうなるのです。 꼭 매를 맞아야 잘하는 것이 아니라 鞭を打たれてやっと悟るというのではなく、 매를 맞아도 감사하는 거고 もちろん鞭を打たれても感謝ですが 기뻐하는 거예요. 喜びます。 나한테 좋은 것을 주려고 하는 거잖아요. あ、これは私を正してさらに良くしてくださるためですねと。 아멘. 세 번째입니다. 3つ目です。 그래서 정말 우리가 내 힘으로 하려고 하지 말고 그리스도의 힘으로. ですが私の力でしようとするのではなくキリストの力でで 내 す。 힘으로 하려는 것이 아니라 성령의 힘으로. 私の力でこの5つの確信通りにではなく聖霊様の力によってです。 오직 그리스도로 성령으로 충만하면 그렇게 되어지니까요. ただキリストの力で聖霊様の力で満たされればおのずとそのようになされていくからです。 다시 반복하지만은 하나님 주신 약속이 뭐냐? 그리스도를 보내주겠다는 何度も 것이고. 繰り返しますが神様の約束はキリストを使わすという約束です。 그리스도는 오셔서
성령을 보내주시겠다. キリストは私たちに聖霊を使わすと約束されまし 그 た。 성령이 오셨습니다. その聖霊様が私たちのうちにおられます。 이 성령이 내가 다 하겠다는 거예요. 今度はその聖霊様が私が全てをしますと言われま 그게 す。 세 번째 こ 약속이에요. れが3つ目の約束です。 성령님이 다 하시겠다면 그러면 우리가 믿는 거예요. 聖霊様が全てをなさるというので、ならば私たちは信じるだけです。 우리가 할 건 그 기도예요. 私たちがするのは信じて祈ること 그리 です。 24시간 누리는 것입니다. 24時間この約束を味わうことです。 보좌의 축복을 누리는 것이에요. 御座の祝福を味わうことです。 힘들다 어렵다 하지 말고 내 안에 도신 성령님을 믿고 의지합시다. 伝道宣教難しい大変だではなく、私のうちにおられる聖霊様に頼って信じましょう。 내가 마음이 불안하다. いや、私の心がなんだか不安だ。 내가 힘이 없으니까 그래요. それは自分が弱いから無力だと思うからでしょ 그러니까 う。 내 힘으로 살지 말고 그리스도 힘으로. ですから自分の力で生きるのではなく、キリストの力で生きます。聖霊様の力で。 나는 못 온다. いや、私にはできません。 그러니까 성령의 힘으로. ですから聖霊様の力で。 아멘. 그리고 나를 살리는 것이에요. このように自分を生かしていくことです。 그래서 아침에 일어나서 5분 10분이라도 오늘 하루도 내 힘으로 살지 말고 나는 힘이 없습니다. 주님의 성령으로 역사해 です 주옵소서. から朝起きたら5分でも10分でも今日も私の力で生きるのではなく、ただキリストの力で、聖霊様の力で生きますように。 나를 방해하는 흑암이 있습니다. 흑암을 결박시켜 주시오. 私を攻撃する悪魔サタンがいます。キリストが悪魔サタンを打砕いてください。 5분이라도 3분이라도 기도하시기 3分で 바랍니다. も5分でも祈ってください。 우리가 24시간 기도표가 있습니다. 그 시간에 꼭 기도하시길 바랍니다. 今24時祈りリレーをしながら皆さんの割り当てられた枠があると思いますが、その時間内で必ず祈りの時間を持ってください。 가만히 앉아서만 아니라 운동도 하고 상평하면서 기도해도 상관이 없어요. じっとして祈ることだけが祈りではありません。体を動かしながらでも祈ることはできます。 가장 잡념이 안 들어오고 집중할 수 있는 방법을 내가 하면 되는 거예요. 一番雑念の入ってこない、自分の集中できる方法で祈ればいいのです。 또 호흡을 할 수 있는 사람은 깊은 호흡을 하면서 하는 것도 좋습니다. また一つの方法として呼吸のできる人は深い呼吸を合わせて祈るのが良いでしょう。 많이 하는 것도 중요하지만 하여튼 집중해서 하는 게 더 좋아요. 長いこと祈ることもいいですが、集中して祈ることが大事で 내가 す。 성령 충만이 되도록. 自分が聖霊充満になるように。 성령 충만이 되면 힘이 생겨요. 聖霊充満になれば力があふれます。 자신 생깁니다. 自信も生まれます。 난 내가 아니라 내 안에 계신 성령님이 하시는구나. 自分でではなく、私のうちにおられる聖霊様がなさるんだ。 나는 사실 우리는 죽은 거예요. 実際私たちは死んでいるのです。 그리스도가 함께 십자가 죽을 때 우리도 이미 죽은 거예요. キリストが十字架で死なれた時、弱い私たちも共に死にました。 죽은 사람이 막 하려고 하니까 어려운 거예요. でも死んだ死人が何かやろうとすると大変になるしかな 내 い 안에 でしょう。 그리스도가 계십니다. ですが私のうちにはキリストが生きておられます。 그러면 성령 충만이 되고 その時聖霊充満が与えら 능력이 れ、 나타나고 力が現れ、 그래서 땅까지 증인이 되는 そし 것입니다. て地の果てにまで証人になります。 그래서 정말 하나님께서 오직 유일성 재창조의 축복을 주십니다. そして自分を超えたただ唯一性再創造の祝福が与えられます。 그 축복을 한 주간에 누리실 주님을 そ 축원합니다. の祝福を今週1週間も味わう皆さんになることを願います。 혹시 지금 있는 시험이나 어려움이 다 우리에게 유익이 되고 그것이 축복이 된 것을 꼭 믿길 바랍니다. 今皆さんにある試練、患難がすべて祝福であり、皆さんにとって有益であることを信じて味わうことを願います。 그걸 통해 성장이 되는 겁니다. なぜならこの試練を通して私たちが成長するからです。 저나 우리 교회도 그런 걸 많이 경험했어요. 私自身もそうですし、福音宣教協会もそのようなことを何度も体験しまし 그래서 た。 유익이 됐습니다. すべて危機がまた試練が有益になりました。 거기서 그 응답이 축복이 있음을 누리고 한 주간 승리하게 될 줄 믿습니다. 問題の中にある答えと祝福を味わって1週間勝利なさることを願います。 기도하겠습니다. お祈りします。 아버지 하나님 감사합니다. 父なる神様感謝します。 시험과 통해서 참 믿음의 축복을 한 주간 누리게 해 주옵소서. 試練を通した誠の信仰の祝福を1週間味わいますように。 지금 있는 어떤 시험과 어려움이 정말 축복을 받도록 큰 믿음을 더해 주옵소서. 今ある試練や問題が大きな祝福に変わるように私たちに大きな信仰をください。 성령 충만함을 주시옵소서. 聖霊の満たしを与えてください。 그리스도로 성령으로 살게 해 주옵소서. ただキリストと聖霊の力で生きるようにしてください。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストのお名前でお祈りします。 아멘. アーメン。